హాయ్ అండి, నమస్తే. ఎలా ఉన్నారు అందరూ? నేను మీ అనూష. వెల్కమ్ బ్యాక్ టు తెలుగు రుచులు. ఈరోజు ఒక మంచి హెల్తీ సలాడ్ మనం చూద్దామండి. చాలా టేస్టీగా ఉంటుంది, చాలా హెల్తీ కూడా. ఇది చికెన్ తోటి బ్రోకలీ తోటి కలిపి సలాడ్ చేస్తున్నామండి. చాలా హెల్త్కి మంచిదనమాట. చాలా వెయిట్ లాస్ అవుతారు. ముందుగా స్టవ్ పైన కళాయి పెట్టుకొని అందులో కొంచెం ఒక 2 స్పూన్ల వరకు ఆలివ్ ఆయిల్ వేసుకున్నాను. ఆ తర్వాత చిన్న పీసులుగా కట్ చేసుకున్నాం కదా చికెన్ని. ఈ విధంగా చాలా చిన్న పీసులుగా ఉండాలండి, ఎందుకంటే సలాడ్లో కదా ఇది. ఇట్లా చిన్న పీసులుగా కట్ చేసుకొని ఆ ఆలివ్ ఆయిల్లో కొంచెం సేపు ఫ్రై చేసుకోవాలి. దీని ముందుగా మ్యారినేషన్ నేను చేసుకోవాల్సిన అవసరం లేదండి. అందులో కొంచెం నేను వచ్చేసి పింక్ సాల్ట్ వేస్తున్నానండి. ఇది నార్మల్ సాల్ట్ కాదు, ఎందుకంటే ఇది పూర్తిగా వెయిట్ లాస్ రెసిపీ అండి. మీరు మామూలుగా చేసుకొని తినాలి అనుకుంటే మీరు మామూలు సాల్ట్ కూడా వాడుకోవచ్చు, నో ప్రాబ్లం. ఇందులోకి ఒక హాఫ్ స్పూన్ వచ్చేసి పెప్పర్ వేసాను. ఇందులో మనం కారం కానీ పచ్చిమిర్చి కానీ ఏం వాడమండి, ఓన్లీ పెప్పర్ తోటే టేస్ట్ వస్తుంది. ఇది ఒక 15-20 నిమిషాల పాటు స్లో ఫ్లేమ్లోనే మనం ఫ్రై చేసుకోవాలి, ఎందుకంటే మనం మ్యారినేషన్ ఏం చేయలేదు కదా. మంచిగా సాఫ్ట్గా కుక్ అవ్వాలన్నమాట. మూత పెట్టుకుంటూ అప్పుడప్పుడు మళ్ళీ కలుపుకుంటూ అట్లా కొంచెం సేపు బాయిల్ చేసుకోవాలి. ఈ లోపల మనం బ్రాకలీని శుభ్రంగా ఒకసారి వాష్ చేసి పెట్టుకోవాలి. మొత్తం చూసుకోవాలి, పురుగులు లేకుండా కట్ చేసుకోవాలి. చూస్తున్నారు కదా, ఇంత గ్రీన్గా ఉండాలన్నమాట. ఆ తర్వాత వాటిని మనకు నచ్చిన సైజుల్లో మనం పీసెస్గా కట్ చేసుకోవాలి. ఇది చాలా హెల్త్కి మంచిదండి. ఇంతకు ముందంటే మనకి దొరికేది కాదు కాబట్టి చాలా కాస్ట్లీ అనమాట. ఇప్పుడు కొంచెం మనకి ఎక్కడ పడితే అక్కడ దొరుకుతుంది. మామూలు నార్మల్గానే ప్రైస్లోనే దొరుకుతుంది కాబట్టి మీరు కూడా తప్పకుండా ట్రై చేయండి. ఈ బ్రాకలీతో కర్రీస్ చేసుకోవచ్చు, ఫ్రైస్ చేసుకోవచ్చు, మనం చపాతీలోకి వాటికి కుర్మాలాగా కూడా ప్రిపేర్ చేసుకోవచ్చు. కానీ సలాడ్స్ లాగా అయితే చాలా బాగుంటుందండి. ఇప్పుడు పిల్లలు కూడా తినేస్తున్నారనమాట. పచ్చివి కూడా సలాడ్స్ లాగా చాలా బాగుంటాయి. మనం చేసే పద్ధతిని బట్టి వాళ్ళు తినడానికి ఇష్టపడతారు. ఈ తర్వాత చికెన్ కొంచెం చూసారు కదా, మంచిగా ఫ్రై అయిపోయింది. ఇది ఆలివ్ ఆయిల్ కాబట్టి అసలు అన్హెల్తీ కాదనమాట, మంచి హెల్తీ రెసిపీ ఇది. ఆ తర్వాత చిన్నగా కట్ చేసుకుని బ్రోకలీ ఉంది కదా, దీన్ని శుభ్రంగా ఒకసారి వాష్ చేసుకొని అందులోకి వేసుకొని జస్ట్ 1 మినిట్ తర్వాత తీసేయొచ్చండి. జస్ట్ 1 మినిట్ మాత్రమే ఫ్రై చేసుకోవాలి, ఎందుకంటే మరీ పచ్చివాసన వస్తే అందరు తినలేరు కదా. ఆ తర్వాత అందులోకి ఒక చిటికెడు వచ్చేసి సాల్ట్ వేసుకొని మంచిగా ఫ్రై చేసుకోవాలి. ఇవి పచ్చియే వేస్తారండి. బయట మనకైతే రెస్టారెంట్లో కానీ మనం బయట ఏదన్నా ఎక్కడికైనా వెళ్ళినప్పుడు కానీ వాళ్ళు పచ్చివే ఇస్తారు. మనం కూడా పచ్చివే తినవచ్చు. కాకపోతే మరీ పచ్చిగా అంటే మన ఇంట్లో ఫస్ట్గా ట్రై చేసే వాళ్ళు తినలేరు కాబట్టి అందుకోసం అని చెప్పేసి జస్ట్ 1 మినిట్ పాటే ఫ్రై చేయాలండి. ఎక్కువగా ఫ్రై చేసినా దాని టేస్ట్ అనేదే పోతుంది. అలా ఫ్రై చేసుకున్న తర్వాత అది కూడా ఒక సర్వింగ్ బౌల్లో తీసుకున్నాను నేను. ఇప్పుడు దాంట్లోనే మనం ప్రిపేర్ చేసుకుందాం. ఇప్పుడు నెక్స్ట్ ఇట్లా ఫ్రై అయిపోయిన తర్వాత ముందుగా మనం ఫ్రై చేసి పెట్టుకున్న చికెన్ పీస్లు అందులోకి యాడ్ చేసుకోవాలి. ఇదైతే నాకు చాలా ఫేవరెట్ రెసిపీ అండి, అందుకని నేను మీకు పరిచయం చేస్తున్నాను. ఆ తర్వాత చిన్న పీసులుగా కట్ చేసుకున్న కీరా దోసకాయ కూడా అందులోకి వేస్తున్నాను. ఆ తర్వాత చాలా సన్నగా కట్ చేసుకున్న క్యాబేజ్ ఉంది కదా, ఇది నార్మల్ క్యాబేజ్ అనండి. మనకి సలాడ్స్లోకి విడిగా కూడా క్యాబేజ్ దొరుకుతుంది, అది నాకు అసలు దొరకలేదండి. నేను 2-3 షాపులు తిరిగాను, అందుకని నార్మల్ క్యాబేజ్ వేస్తున్నాను. ఇది కూడా ఇందులో సన్నగా కట్ చేసి పెట్టుకొని వేసుకున్న తర్వాత మీకు నచ్చితే ఇందులోకి టమాటా కూడా వేసుకోవచ్చు, కానీ మామూలుగా అయితే వెయ్యరండి. మీకు ఒకళ్ళ ఇంట్లోనే కదా మనం చేసుకునేది, టమాటా వేసుకోవచ్చు, ఆనియన్ వేసుకోవచ్చు, కానీ ఈ టేస్ట్ అసలు మామూలుగా ఇట్లా రాదు కదా. అందుకోసమని నేను ఎట్లయితే ఉంటుందో అట్లా యాజ్ ఇట్ ఈస్గా చేసి చూపిస్తున్నాను. బయట మనకి ఎలా దొరుకుతుందో అలా చేస్తున్నాను. అందులోకి ఒక హాఫ్ టీ స్పూన్ వచ్చేసి పెప్పర్ వేసుకొని కొంచెం మళ్ళీ ఇప్పుడు మైనస్ సాస్ ఉంటుంది కదండి, ఇది వెజిటబుల్ మైనస్ సాస్ ఇది వేసుకుంటున్నాను. ఇది రెడీమేడ్గా బయట నుంచి తీసుకొచ్చిన సాసే అండి. ఈ సాస్ ఎంత వేసుకున్నా కానీ బాగుంటుందండి, చాలా టేస్టీగా ఉంటుంది సాస్ అంటే. పిల్లలైతే ఇంకా అసలు వదిలిపెట్టరు కదా, మైనస్ సాస్ అంటే పిచ్చి ఉంటుంది పిల్లలకి. ఇది వేసుకొని ఇది మొత్తం ఒకసారి బాగా మిక్స్ చేసుకొని ఇంకా సర్వింగ్ బౌల్లో తీసుకొని సర్వ్ చేసుకోవటం అండి. చాలా టేస్టీగా ఉంటుంది, చాలా హెల్దీ అనమాట. బ్రాకలీ అనేది లేడీస్కి అయితే చాలా హెల్తీ ప్రాబ్లమ్స్ రాకుండా, అన్హెల్దీ లేకుండా చాలా వరకు నివారిస్తుంది. మనం కంటిన్యూగా తింటూ ఉండాలన్నమాట బ్రాకలీని. ఈరోజు నా ఫేవరెట్ డిష్ని నేను మీకు పరిచయం చేశానండి. మీరు కూడా తప్పకుండా ఈ రెసిపీని ట్రై చేయండి. మరిన్ని హెల్దీ అండ్ టేస్టీ రెసిపీస్ కోసం తెలుగు రుచులు ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.